করলে কইবে আর দুই বিয়া করলে বুলে বিপদ। কই সুনামিয়া তো কত সুখে আছইন। যে এগুর মাঝে কুনু কথা মাইর করেন না। বেটিন চালাকি অত সুজা না, বেটি চালাইতে অইলে অভিজ্ঞতার দরকার আছে। এ সুমি, এ সুমি, এ কই গো তুই, তুই যে বাসায়? ও ভাই, আয়। কিতা অইলো, হি? বিয়ার 11 দিন অই গেল। আবো মুখর ভাষা ঠিক করতে পারলাম না, হি? বেতই থাকলে ভাষা। ই কুন মাতে বে? এই, তুই আমার বউ, তোর লগে মাতাইতাম না, এ কিলা মাতাইতাম গো? এরে হুনো, আমার হাবি গুষ্টির মাঝে ইলা কুনু বইনর জামাই নাই। তুমার লাখান বেকায়দা। ইখান তো জানিও নি তোর বাপে আমার গেছে বিয়া দিলা। কারণ অইলো গিয়া সুনামিয়ার রেপুটেশন আছে, সুনামিয়ার যে কায় খাইছলত, ইজ্জত বরম, ইতা আস্তা গাঁওর মানষে জানে। অইছে, অত বালাই দেখাইও না। আইজ পর্যন্ত মুখর ব্যবহার খানতা ঠিক করলায় না। গেছে দেখাই। আর কিতা? দেখো যেন গাফা, সব সময় খালি তুই তুকারি ভাষা। ইতা কুন ধরনর ব্যবহার গো, ই? আচ্ছা গো বউ, মিছে তুলে না বানু। এরে কও চাইন, তুমারে তো মাইজিয়ে পাইলা, তুমার তো মাইজির মরণ অইলো। মাইজিয়ে কইছইন নানি আমার অউ ভাষা। 4 দিনে এই যে গত বাড়ি বুড়িয়ে কয়, 4 দিনে আমি কিলা গো ই ব্যবহার ভুলি যাইতাম, গত বাড়ি বুড়ির কথায়। আচ্ছা, অইছে, তুমি মাতিও না। তাই নয়া আইছে, বুঝের না, আমি বুঝাইয়া কইমু নে। না, না, আফা, ইলা আমারে বুঝাইয়া কুনু লাভ অইতো না। আর ইতা ব্যবহার হুনি আমি অভ্যস্ত না। এরে হুনো, তুমার বউ থাকা সত্ত্বেও যে আমি তুমার বিয়া করছি, ইখান তুমার সাত কপাল। আমার লগে সুন্দর করি মাততে অইবো, ইলা মাতলে আমি মানতাম না। দেখরায় নি বে, এই গত বাড়ি বুড়ির মাতো নে বে, এই, এ তোরে মায়া করলাম, গুয়া করলাম করি মনে কইছি, মাথা তুই যে তুলে না, মাতস না গো তুই। এই বেটি, তুই বুঝাইতে না, তাই যে, তুই বুঝাইতে না, সুনামিয়ার রাগ মাথা নাই, মাথা নাই, তুই মাত, তুই মাত, তুই মাত। আচ্ছা, হুনো না, মাথাটা ঠান্ডা করো। সারাদিনে আইছো বাড়িত, তুমি ঘরো যাও, ভাত চাইরটা খাও, আমি তাইর লগে মাতরাম। এই, তুই কিতা অবিলাখান বেটি অই গেলি নি? ভাত খাইতাম, ভাত খাইতাম, ভাত আমার একটু কে? ওখানে আজ শুরু করে দিলা, ভাত দিছ কে? আফা, তুমি তানে লাই দিয়া দিয়া নষ্ট করছো, আমরা ঠিক অই গেলাম তাই। বইন, আমার কথা হুনো। তাইন সারা জীবন ধরি অইলা তুই তুকারি করি মাতিরা। আরেকটা কথা তুমারে কই, যত সময় তাইন তুই তুকারি করি মাতবা, তুমি মনো করবা অত সময় তাইনর মন মিজাজ বালা আছে। কিতা? কিতা কইলায় তুমি, হি? ইয়া আল্লাহ গো বইন, তান লগে দেখি তুমিও পাগল অই গেছো। আচ্ছা, তুই তুকারি করি মাতানির পরেও আরো কুনু খারাপ ব্যবহার আছে নি? কও চাইন। আছে, আছে, আরো খারাপ আছে। তান তো এবার রাগও উঠছে না। তাইন রাগ উঠলে না মারা পর্যন্ত তাইন শান্ত অইন না। আর না অইলেও কোমরো লাত দুইটা দিবা। ইয়া আল্লাহ গো বইন, ইয়া আল্লাহ গো বইন, তুমি অউ কিতা কইলা? আচ্ছা, তে আমি কিলা বুঝতাম তানর রাগ উঠছে যেন? যে সময় তাইনর রাগ উঠে, তাইনর কথাবার্তা সুরও বদলি যায়। কথাবার্তা সুর বদলি যায় মানে কিলা? মানে অইলো গিয়া রাগ উঠলে, তুই তো তখন না, তুমি তো তখন না, বাই বাই উঠতে না আপনে। আপনে করি যখন মাতানি আরম্ভ করবা বইন, একটা সেকেন্ড গালাত থাকবা না, এক দৌড় দিবা যদি লাত থাকি বাঁচতে চাও। ও বইন গো, তুমি আমার কি উপকার করছো আমি কইয়া বুঝাইতে পারতাম না। আপন বইন লাখান কাম করছো। আও ঘরো যাই, ভাত না দিলে আবার উছলি দিবা, জলদি আও। আর ভাত না দিলে আপনে করি মাথা আরম্ভ অই দিবা, আটো। প্রেমের বিষে ধরছে রে যারে, ও বিষে পরাণ যায়, ও বিষে পরাণ যায় রে। না, আমি কান্দাম না। কিতা রে মুনাই, কান্দস কেনে? কান্দিরাম মনের দুঃখে, কলজা জ্বলিয়া আংরা। এই, যাইতায় কই তুমরা? যাইতাম তো আমার বইনর বাড়ি। কেনে বেটা? যাইতাম আমার ফুড়ি সুমির বাড়ি। ইয়াল্লা, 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 ইয়াল্লা। আচ্ছা, কও চাইন বা, তুমি কও চাইন, তুমার ওই বেকান্তা কুন কুদইর মার সাঙ্গত অইয়া তুমার ফুড়ি সুমিরে আমি অত বালা পাইলাম। তাইর লগে আমার প্রেম আছিল, কুন মুনাসিবে তুমি সুনামিও বিয়াতি বেটার গেছে, বিয়াতি বেটার গেছে তুমার ফুড়ি কুতা বিয়া দিলায়, কও রে বা। এমন আয়। কও রে, হুন। কও। তোরে ডরাইয়াউ তো আমার বইনরে আমি বিয়া দিছি অনো। যাও রে দুখ, যাও রে দুখ, যাও রে দুখ। এ বেটা, এই, তোরে মাতাইছি নি? আমি মাতরাম তোর বাপ রমজান আলী চাচার লগে। তুই তো আমার ক্লাসমেট আছলে বে, তোর নিয়ত আছিল, আমি হালা বানাইমু না সম্বন্ধিক বানাইমু, কুনু কিচ্ছু পারলাম না। ও বা চাচা, কিলান রে বা, অউ কামটা করলায় রে বা চাচা, আমারে লাড়ার বায় বুঝা বানাইলা। ও সুমি, পুয়াই গেছে গি। হে বেটা, কিতা শুরু করলি? ও বেটা, ই তো বালা একটা যন্ত্রণা আরম্ভ করি দিল। হে মনাই, গেলে নি অন থাকি হরিয়া, না কান গড়ায় থাবা মারি দাঁত ফালাই দিতাম। তা কইলে রে আফজল, মনে তো চার এই মুহূর্তে ছাত্তি বাইর করিয়া বাপ-পুয়া দুইজনরে পুড়ুষ্কুনি তোলাইতাম, হে? যাবে, মনাই, ই আমার হউর আর হন্দিকর লগে কিতা মাত আরম্ভ করছস তুই? দেখো চাইন রে বা দামান বেটা, আমরা তুমাতান বাড়ি যাইতাছলাম, এ পথো পাইয়া যন্ত্রণা দেওয়া আরম্ভ করি। কেনে রে, মনাই, কিতা অইছে সমস্যা? ও বা, হুনো, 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 আত পাও বাদে বাইর করবায়, বুঝছো নি? আগে ঘটনা বুঝো, জিকাও তারারে আমি কিতার লাগি আটকাইছি। ওই, তুই আবার কিতা ঘটনা কইতে রে? ইস রে বা, তুমার মুখখানতা বন্ধ করো, বুঝছো নি? আমি যদি আমার ই ঘটনা তো না কইতাম পারি, আমি কষ্ট লইয়া মরলেও শান্তি পাইতাম না। সুনামিয়া ভাই, ঘটনা অইলো। এই মনাই। এই, খাড়াউক্কা ভাইসাব। আপনে খাড়াউক্কা, মনাই, তুই কছাইন, তুই কিতা দুঃখ কইতে চাইরে, কছাইন ভাইরে একবারে। ক্লিয়ার কইতাম, ক্লিয়ার করি কও, ক্লিয়ার করি কও। ভাইরে বা ভাই, 3টা বছর অউ বেটার ফুড়ি সুমির লগে আমার সম্পর্ক আছিল, তাই আমারে ভালা পাইতো, আমিও তাইরে ভালা পাইতাম, বুঝছো নি? কত জাতর কত জিনিস খাওয়াইছি তাইরে, কত মানষর গুয়া আনিয়া চুরি করি তাইরে খাওয়াইছি, বুঝছো নি? কত জাগাত রোবাইনি আমি। ই কিতা কর, কিতা কর, কিতা কর? কুনানো, কুনানো গেছো, কুনানো গেছো, বাইরে কও, বাইরে কও, বাইরে কও, বাইরে কও, কুনানো গেছো যে ভাই? কইবার দেও রে বাবা। কও যে ভাই, কও, কও, দেখরানি, জুরা বাচ্চান জন্য মুখ খালি বন্ধ করো, বন্ধ করো, বন্ধ করো। বন্ধ করলে রইছ বার অইবো কিনা, করে ভাই। ইস, মনাই, খানোখা আমার বইনর সংসারটা নষ্ট করিস না, না করলামু। ও বা দামান বেটা, অউ শয়তানর ডরেউ আমার ফুড়িগুতা তুমার গেছে বিয়া দিছি। বুঝছি, আপনারা সামনে মাথা যাইতো না, আপনারা কই যাইতা? আমরা তো তুমার বাড়ি যাওয়া। আমার বাড়ি যাওয়ার দরকার নাই, আপনারা যাউক্কা, যাউক্কা, না, না, যাউক্কা। আর কুনু মাত নাই, যাউক্কা, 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 যাউক্কা। ফাটা লাগবো, সব চুপি গোটাইতে মনে চাই না মঙ্গলবারে। ও মানে, কখন করে ভাই, কোথায় ভাই, তো তুমি তো দেখরাম উদার মনর মানুষ ভাই। আমার দুঃখ চিন্তা করে তুমার আপন হউরে ঠেলা দিলে। হায়, আপনে কউক্কা। কইরাম রে ভাই, কইরাম। আপনে কউক্কা, আপনে কউক্কা, আপনে কউক্কা। তো তাই আমারে ভালা পাইলো। আমি তাইরে ভালা পাইলাম। পাইলাম। হঠাৎ করি তুমার গেছে বিয়া অই গেল। বিয়া অই গেল, বিয়া অই গেল। মাঝখানো তোরে। তা বালু আর বালু। তো দুবার ঝাড়ু দেওয়া লাগে। ইয়াল্লা গো বইন, ইতা কিতা কররায় তুমি? কেনে গো আফা, কিতা অইছে? তুমি ঝাড়ু আতো লইছো কেনে? ঝাড়ু দিরায় কেনে? ইয়া, বালু পড়াতে আমি ঝাড়ু দিতাম না, ও কিতা মাত? আমি আর কততা তুমারে শিখাইতাম, তুমি জানো? আমি যে সময় নয়া বিয়া অইয়া ইখানো আইছি, একদিন আমি ঝাড়ু দিছলাম, তাইন দেখিলিছলা। দেখিয়া তাইন তাইনর মারে পর্যন্ত মারাত গেছইন। আর অখন যদি দেখইন তুমি ঝাড়ু দিরায় নয়া বউয়ে, তুমি তো মাইর খাইবায় খাইবায়, আমি জানি না, আমি তো খাইমু। ইয়া আল্লাহ গো বইন, ইতা নিয়ম নীতি পাল্টাও। তুমিও যেলা বউ, আমিও অলা বউ। আমরার তো উচিত দুইজন একলগে মিলিমিশি কাম করা। তানরে ঠান্ডা মাথায় বুঝানি দরকার। তুমি ইতা সহ্য করো কিলা, আমারে কও চাইন? বুঝানি যায় না রে বইন। যদি রে বইন তুমি থাকি আপনে যাইনগি, তো ফিটা অকলটা আমার কোমরো পড়বো, অউ ডরে আমি বুঝাই না। হুনো, অতাতে তো কইলাম ঠান্ডা মাথায় বুঝাইতা। ইলা আর কতদিন চলবো কও চাইন? ইলা তো আমরার উপরে জুলুম করা অয়। আচ্ছা হুনো, তুমার কান্দাত গেলে তুমি বুঝাইবায়, আমার কান্দাত আইলে আমি বুঝাইমু। তাইন কতদিন আমরারে মারবা কও? কতদিন? ও বইন, কতদিন? কতদিন নানি? খাইছলায় নি কতদিন? বইন গো, বাবা তোর তাবার বাউ ভাওয়ার লাত গো বইন। এরে আমার বায় চাও। অউ যতখান মুটা আমারে দেখরায়, বুঝছো নি? অতখান দেখিয়া কিন্তু বিয়া করছলা না, আরো দেখিয়া করছলা। নাই রে বইন। হিগুন গেছে গি লাত খাইতে খাইতে, তাবা খাইতে খাইতে। আর তুমারে দেখো, তুমার তো এমনেও কম নানি। খাইলে কি অবস্থা তুমার অইবো? আমার তো দুখ লাগের হুনিয়াও। ইয়া আল্লাহ গো আফা, আমারে যদি একদিন মারইন, আমি শেষ। কারণ আমি ইতা মাইর খাইয়া জীবনে অভ্যস্ত না। আচ্ছা, ডরাইও না। এর লাগি তো কই বুঝাইয়া বাজাইয়া রাখতাম, বুঝছো নি? আমি সবটা শিখাইরাম তুমারে। এই তুই না, তুই একটু করে যাস, আপনি একটু খাড়ান। ও আল্লাহ! এই, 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 ইয়া আল্লাহ, গেছো গি নি, তুই থাকি আপনে গেছো গি নি, কিতা অইছে? আমার ঘটনা খুলাসা করি কও। তুই জানোস না তো, তাই নিলে মনে হয় প্রেমিকা, 3 বছর প্রেম করিয়া যে কাকাই আইয়া তো নামিয়া গেছে, বিয়া করছে, তাহলে ডাকবে। ডাকতে, ডাকতে, ডাকতে। আচ্ছা, আচ্ছা, আমি ডাক দিমু নে, হুনো, আমার কথা হুনো। ঘটনা অইলো গিয়া, আমারে তাই ই বিষয়ে সবটা খুলাসা করি কইছে। তুমি যেলা বাবরাইলা নায়, আমি তুমারে হকলতা কইরাম, তুমি শান্ত অইয়া খাড়াও। কিতা কইছে, ক্লিয়ার করি কও। কইরাম, হুনো। আসলে ঘটনা অইলো গিয়া, মনাইর লগে তাইর কুন্তা নাই। তাইরে বুঝছো নি, মনাইয়ে আইতে যাইতে পথে ঘাটে সবখানো ডিস্টার্ব করতো। অউ কারণে রমজান বেটায় তাড়াহুড়া করি তাইরে বিয়া দিছে। দূর, তোর কথা আমার বিশ্বাস অয় না। আমি তান কিতা জানি, আপনেও আউক্কা, তুমি, আপনেও আউক্কা, আপনার লগে আমার কত মাত আছে, আপনার লগে আমি একবারে বিয়ার আগে কোনখানো সম্পর্ক করলা, কোনখানে দেখা দিলা, কিলা আইলা, কিলা গেলা, মাততাম আপনে আউক্কা। আচ্ছা, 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 এরে, বও, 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 বও। আচ্ছা, তুমি আমারে তো চিনো, হি, আমারে তো বিশ্বাস করো না নি তুমি। আমার কথা তুমি একটা বার হুনো, অউ যে মনাই, আমি ইগুরে বালা করি চিনি, ইগু মানুষ হারাম করি বালা নায়। তুমি আমার কথা হুনো, কিতা ইতা তুমি লাগাইছো? হাছা, হাছা কই যাই। হাছা যদি এটা কই যাই, কই যে, এ ভাই, যাই গো। আরে, আরে ভাই, ও ভাই, মাথা নষ্ট অই গেছে। আপনে থাকি তুই ইতলাম শুনাইও। এই, জলদি। না, অইছে। আই রে হায়। এই, আমার মাথা করছে মই গরম অয় না। আপনার দাদি যখন তুই তাই ওই আল্লামি গেলে উঠে না। আরে, হুনউক্কা, আমি আফারে ই বিষয়ে সবটা কইছি। আর আপনে আমারে মাফ করি দেউক্কা। আমার যা মাথা একটা কইলাম না, আমি তুই তাই দিয়ে আজ, কিন্তু একটা জিনিস জানিয়া রাখতো, যদি জোর বালতি যায়।